ความฝัน ไปประลองกันได้ครับ ไผเก่งกว่ากันก็ได้หมุน ได้หมุนว่าสิได้เงินหลายปานใดนะครับ เท่านั้น พี่แฟนคลับก็ชมพิธีกรก็เว้านัวหัวม่วนเนาะ พี่น้องก็ติดตามทางช่องวัน 31 ขอบคุณอย่างสูงครับ แต่มื้อนี้สิ่งที่ผมอยากเว้ากันที่สุดก็คือว่า วัดตาดอึ่งของเฮานี่ ชื่อวัดว่าจั่งใดก่อน วัดศรีสง่า วัดศรีสง่า วัฒาราม วัดศรีสง่านั่นก่อน วัดศรีสง่าวัฒาราม วัดศรีสง่าวัฒาราม บ้านตาด ก่อนหน้านี้ผู้เฮ็ดผู้สร้างผู้แปลงก็เป็นแรงดึงดูด จนเป็นที่รู้จักทั่วภาคอีสานและทั่วประเทศไทย ก็คือหลวงปู่ท่าน ธรรมปาโล พอหลวงพ่อจากไปแล้ว สิ่งหนึ่งที่มันเป็นเรื่องยากสำหรับวัดใดที่มีพระเกจิดังๆ ก็คือว่าผู้ใดสิมาอยู่แทน การมาอยู่แทนแล้วบ่ส่ำเก่านี่ก็เรื่องยาก มาอยู่แทนแล้วเฮ็ดบ่ได้นี่ก็เรื่องยาก แต่ว่าพี่น้องโชคดี ครูสลาก็พลอยดีใจนำ ก็คือพระอาจารย์ผู้มาสานต่อ ณ มื้อนี้ ก็คือพระอาจารย์สุริยะ ซึ่งผมรู้จักเพิ่นมาก่อน ตั้งแต่ก่อนเพิ่นอยู่อำเภอจตุรัส ก็เคยไปกราบเพิ่น แต่อยู่มามื้อหนึ่งบอกว่า ตอนนี้ได้เป็นเจ้าอาวาสแล้วเด้ ว่าซั่น ผมก็ว่ามันสิอยู่ไกล เดี๋ยวผมสิไปกราบเด้อพระอาจารย์ ว่าซั่น บัดถ้าบอกแล้ว ป๊าด คือมาอยู่ไกล แต่มาเห็นนี่ก็ดีใจครับ พี่น้องมาฮอดมาถึง ฮุ่งเฮืองเหลืองเหลื่อม โดยเฉพาะพิธีทอดกฐินที่ตอนเช้านะครับ มีแขกผู้มีเกียรติจากกรุงเทพฯ กรุงไทย มาจากทุกสารทิศ เป็นพิธีการที่งดงามที่สุดหม่องหนึ่งที่ผมเคยได้ร่วมบุญกฐินมา เพราะฉะนั้นจักสิบอกให้ปรบมือหรือย่อมือสาธุเนาะพี่น้อง สาธุ สาธุ เป็นเรื่องดีเหลือเกินนะครับ ให้ได้บุญนำกัน ให้ได้บุญหลายๆ ปรารถนาสิ่งใดให้ได้สมมาตร ความมุ่งมาดปรารถนาก็แล้วกันสำหรับวันนี้ ว่าที่นี่สิมาฮอดเวลาที่พี่น้องรอคอยแล้วบัดนี้ ครูสลาสิฮ้องเพลงมักสาวตาดอึ่งเด้บัดนี้ ปัญหามีอยู่ว่าบ่เคยฮ้องไสจักเทื่อ มื้อคืนคล่อมเบิดคืน ก่อนนอนก็จำเนื้อได้ ตื่นขึ้นมาลืมอีกล่ะ เลยอยากขออาสาสมัครว่าผู้ใดฮ้องเพลง นั่น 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 คักขนาดสาวบ้านตาดอึ่ง นั่น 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 ใครเป็นผู้อาสามาช่วยครูสลาร้องครับ ได้ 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 เดินขึ้นมาบนเวทีเลยครับ ใช่ ไป ร้องได้บ่ ร้องได้บ่ ร้องได้ ขึ้นไปเลย เถียงกันแล้ว เริ่มเถียงกันแล้ว เจ้านั่นละ เจ้านั่นละ พนักงาน เจ้านั่นละ เจ้านั่นละ พระอาจารย์เปิดให้ฟัง โอ้ย เถียงกันแล้ว ยิงกันเด้อ แต่ว่าตอนครูสลาย่างจากศาลามาเนี่ยว่า โอ้ย หนูก็ฮ้องได้ หนูก็ฮ้องได้ พี่น้องครับ เป็นครั้งแรกจริงๆ ที่จะร้องเพลงนี้ เมื่อสักครู่นี้ให้ลูกศิษย์คือพัฒนาชัยว่า ท่อนเพลงนี้มาไว้หน่อย เพราะว่าวันนี้ดำติดภารกิจแสดงอยู่ที่ไกลมากจนไม่สามารถมาร่วมงานได้ จริงๆ ดำก็อยากจะมาร้องด้วยตนเองนะครับ แต่เขามาไม่ได้ก็เลยบอกว่า รบกวนคุณครูซอยร้องแทนผมแหน่ ครูก็บ่มั่นใจก็เลยบอกตั๊ด ธนาชัยว่า ตั๊ด ท่องเพลงนี้ด่วนๆ ไปฮ้องให้พี่น้องฟังแหน่ ปรากฏว่าตั๊ดมาฮ้องแล้ว ผมนั่งลอยฟังอยู่หลังเวที เป็นจั่งใดครับพี่น้อง รอดหรือบ่รอด บ่รอด บ่รอด บ่รอดที่ รอดหรือบ่รอด บ่รอด บ่รอด โอ้ ขนาดตั๊ดยังบ่รอด ครูสลายังสั่งได้บ่ บ่รอด บ่รอด พี่น้อง เอาสิเนาะ เอา ผมสิร้องให้ฟัง แต่ว่าหม่องใดผมลืมให้พี่น้องส่วนรถเด้อ เออ ได้ ได้ แม่น แม่น กติกาข้อหนึ่งว่าอย่าพาครูสลาล้มเด้อ ถ้าล้มยามใดเฮาสิเอาใหม่ ตกลงตามนี้บ่ครับ ครับ ครับ ตกลงตามนี้ เสียงปรบมือดังๆ ครับ